아 내 몸에 흐르는 힙합의 피 여기 곳곳에서 살아 숨쉬는 이 힙합의 피 오예 이걸 가르쳐준 선생님을 한번 불러봅시다. 다같이 나불라 패밀리 힙합의 매력이 지퍼부란 우리는 나몰라 패밀리 패밀리 나몰라 랄라루 랄라마냐 랄라마냐 이마 야 유남생 야 유남생 우선 내 친구로 서야지 이쪽은 힙합의 젠틀맨 바비킴 오늘도 술로 밤을 재우고 동생 바보킴 오늘도 설날 설날이다 까지 까지 설날은 어둡게 고요 우리 이쪽은 해외파 정통 래퍼 선체스 형 어 예 깊지마 선체스 해퍼 아니잖아 뻥쟁이 라이어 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 굴아친다고 뭘 굴아쳐 굴아치기 그나저나 나 얼굴이 오늘따라 왜 이렇게 안 좋아 보이니 회사에서 부장 정순영 부장이 왜 이렇게 괴롭히는지 몰라 나만 괴롭혀 정순영 부장이 맨날 술먹어서 속이 안좋아 속 안좋아 그럼 내가 프랑스에서 만난 의사친구한테 전화해서 물어볼게 프랑스 의사 잘됐네 잘 나가려네 아 봉쥬 마드머쥬 봉쥬 토 봉쥬 토 봉쥬 토 봉쥬 토하래 봉쥬 토하래 봉쥬 토하래 여우 봉쥬 봉쥬 나 지금 우리 의심하니 은하옵쥬 오늘도 의심하니 은하옵쥬 오늘도 의심하니 정체가 뭐야 당신도 렐라 렐라 마냐 인마 춤바꿨스 인마 렐라 마냐 그나저나 오늘이 되게 역사적인 날이란 말이에요 좋은 날이네 우리 와이프랑 저랑 처음 만난 날이에요 정말 감동적으로 제가 생각하겠어요 랩을 좀 해주고 싶은데 오케이 그렇다면 오늘 우리가 가르쳐준 랩은 MC몽의 너에게 쓰는 편지에요 우와 그 노래 그 노래 좋아요 If You go anyone Now burn in there 근데 이거 너무 방영이 없잖아 노래가 nlknl ya ciert 난 나를 기억해 기억해 힘들었던 내 삶에 지친 내 어깨를 빨루짜 빨루짜 너는 오늘 죽었어. 너는 이거 안 되겠어. 산체스 갖고 있어 이거. 사과! 그러지 말고 내가 진짜로 내가 따라하고 싶은 가수가 있단 말이야. 이건 내 말만 해 우리는 다 가르쳐 줄 수 있어. 아 진짜? 그렇지. 룰라의 체리나? 너 체리나의 랩만은 절대로 안 돼. 아 싫어 배울래요. 너 체리나의 랩을 따라하다. 너 목소리를 영원히 잃을 수 있어. 아 괜찮으면 배울 거에요. 오케이 그렇다면 가르쳐 줄게. 바보 게임. 유럽 살. 나 무서워. 고맙을 다 알았지? 무서워. 무서워할 필요 없어. 자 시작하자. 맨 처음엔 온몸의 귀를 손끝에 모아서 자기 기도를 막는 거야. 시작하자 체리나의 랩이야. 슬리퍽. 옆에. 잘했어. 옆에. 잘했어. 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 자 이번에까지. 슬리퍽. 아이 사람들. 잘하시지 마세요. 나 선생님 매사에 진지하게 없어 당신들 거. 돈 받아놓고 이러면 돼요. 특히 당신 말이야. 우리 맨날 바보 같아. 맨날 바보 같아. 너 지금 얘 바보긴 무시하니? 바보긴 평소에 귀엽단 말 많이 듣지. 멋있단 말 많이 듣지. 지겨워. 뭐가 지겨워. 아 나 진짜. 그런데 나. 내가 이번 주 휴일 날. 휴일 날. 제가 와이프랑 드라이브를 하기로 했거든요. 드라이브요. 그냥 음악 듣는 것보다. 제가 랩을 해주면서 운전하고 싶거든. 오케이 그렇다면 우리가. 드라이브 하면서 들을 수 있는 프리스타일 랩을. 그런 게 있어요? 오케이 달려보자. 사체스. 우리 브레이크가 고장 난 일톤 트럭. 워트. 일톤 트럭. 워트. 일톤 트럭. 워트. 용달 임마. 워트. 오케이. 비트 주세요. 오늘도 하늘 위로 나르는 이 기분. 룰루랄라. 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 오후에 햇살처럼 젖어드는 이 기분. 룰루랄라. 룰루랄라. 준비되나? 난 준비됐어. 때로는 뜨겁게. 때로는 차갑게. 내 맘을 적시는 그대 이름 VD야. VD. 룰루랄라. 룰루랄라. 때로는 차갑게 때로는 뜨겁게. 우와. VD가 뭐예요? 비데. 아 뭐야. 왜 뜨거운 물식 차가운 물식 하잖아. 강도를 너무 세게 하나. 막 거를 수가 없어. 아 뭐야 비데가 뭐야. 지금 장난하고 있어 이 사람들은. 요. 나 지금 우리 비데 안 쓴다고 무시하는 이유는 없어 이 나미. 발약근. 아 뭘 발약근해서 봐. 조이기. 뭘 조용해. 자기 돈 들어가네. 수강이 돈 들어갔지. 절대 수강이 못 들어. 배째. 그럼 나 다시 못 볼 자로. 가자. 야 어디가 어디가. 야 어디가. 진짜 갔네. 아 이제 우리 뭐 먹으러 먹고 사니. 어떻게 해. 요. 다 아유. 누구세요? 아 이거 나몰라 베블리 맞아요? 근데요? 농사 짓다 왔는데요? 힙합 배우러 왔어요 나 나 집어치어 집어치어 나 어떤 돼지가 무슨 힙합을 한다고 그러니 남생? 나미 꼬등심 꼬등심 제가요? 제가 그 소파라서 수강료 좀 준비 소, 수, 소파라도 좀 얼마 안 돼요 그래 브라더! 브라더! 새로운 나몰라 베블리 베블리! 그냥 힘든 농사일 속에서도 나에게 마음만은 풍년이 들게 했던 이 힙합이라는 음악 오예 힙합의 최고봉이 돼야지 선생님들이 오실 시간이 됐는디 같이 한번 불러볼까요? 나몰라 패밀리! 저게. 힙합의 베어 겨지 바보란? 우린 나몰라 패밀리 패밀리! 널 말이야 임마 저기요 힙합계 찬틀맨 바비킴. 오늘도 술로 밤을 재우고. 동생 바보킴. 오늘도 쓰러진다. 야 입장은 해외퇴 정통 래퍼. 해외퇴파요 해외퇴파. 저도 앞으로 열심히 헝그리 정신을 가지고 갈게요. 헝그리 정신. 헝그리. 안쳐먹는데. 장난치지 마세요. 그나저나 그나저나. 첫날인데 빨리 배워야죠. 힙합을 잘하려면. 마이크에 무조건 요만 붙이면 돼. 잘 봐. 헤이 요. 컴온 요. 밥무수요. 먹으세요. 아 나 많이 들었다. 장난치는게 뭐에요. 장난칠거면 순간적으로 다시 줘요. 너 지금 우리가 수강이거나 칭내는 그런 놈들로 보인 유남쌤. 남이 딩동댕. 아이고 저거. 죄송해요 죄송해요. 또 그나저나고. 진도는 나가야지 진도. 오케이. 그렇다면 오늘 우리가 가르쳐준 랩은. 원투에. 자 엉덩이. 저는 못해요. 해봐. 안 돼요. 헤이. 머리에 머리. 컴온 컴온. 다리에 다리. 컴온. 엉덩이. 동전. 대단히. 20. 조진이야. 그래서 우리 바보킴이 거기다. DJ 덕에 랩을 믹신한다. 바보킴. 오늘도 이 거리를 느끼며. 패 имеет 종이 위를 숨지며. 내 가슴에 불을 지피며. 오케이. 자 가자. 머리에 머리. 다리엔 다리. 자 엉덩이. 이렇게. 느끼며. 미쳤냐. 벤패요. 제대로 해. 자 간다. 시작. 긴장하고. 자 엉덩이 물을 지피며 아 진짜 뭐하는거야 진짜 저기요 저기 파란모자 쟤 이거 너 완전 바보같아 임마 요! 너 지금 우리 바보긴 무시하니 평소에 귀엽단 말 많이 듣지 여자한테 인기 많지 지들은 놀고있어 놀고있어 저 그나저나용 민한생씨 제가 좋아하는 이장집 딸내미가 하나 있는데 말이죠 걔한테 그 랩을 하나 선생하고싶은데 오케이 오케이 뭐든지 물어봐 우린 다 가르쳐줄 수 있어 거기 컨츄리 꽂고 설마 설마 오가니 오가니 너 그 랩만은 절대로 안돼 안돼요 배워야되요 너 그 랩을 잘못하다가 목숨을 잃은 래퍼들이 많아 너 턱 빠져서 죽을수도 있어 턱이 빠지게 배워야되요 오케이 그렇다면 가르쳐주지 바보캠 유람쌤 유람쌤 나 무서워 형만 믿어 형만 믿으면 잘할 수 있어 알았지 자 시작하자 맨 처음엔 온몸의 귀를 손끝에 모아서 턱을 바치는거야 자 가자 신정안의 랩이야 외카어 살았다 살았다 마법개 자 이번엔 같이 외카어 고기는 할게요 고기는 할게요 고기는 할게요 어? 너 지금 우리의 목숨을 건 랩을 무시하니 남쌤? 남이 아하 뭐하는거야 진짜 아휴 내가 진짜 바쁜 농사 속에서 그냥 온몸 찌뿌둥한데 여기까지 왔는데 지금 아휴 오케이 그렇다면 우리가 너의 몸을 고칠 수 있는 진통제 같은 프리스타일 랩이 어 그래요 빨리 좀 해주세요 산체스 내가 랩하면 너는 워밍업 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 주댁이 풀어 임마 오케이 비트 주세요 괴로워하는 너를 위해 나는 네 안에 들어가 총알 같은 나의 몸이 어둠의 터널을 지나네 쓰라는 너의 고통을 지우려 나의 몸을 녹인다 마이 네임 이스 제이와이 어둠의 터널 뭐야 어둠의 터널 둘째 멋있어요 피로가 싹 날라갔네 근데 마지막에 이거 제이와이는 뭐예요? 자약 왜 자약 까가지고 어둠의 터널에다가 넣잖아 자약은 못 끊겠어 아우 좋아 이럴 때 너 확 그냥 너 지금 자약 무시하니 치즈 갈렸을 땐 넣지? 회충 있을 땐 넣지 먹었어 아이고 자기 꿀하려 내가 수강료 내놔 나 몰라 백제 우리는 나보다 패밀리 패밀리 패밀리